안녕하세요. 화천의 22 투투종입니다. 오늘도 장작을 좀 쪼갤 건데요. 오늘은 노미를 새 걸로 바꿨어요. 날이 좀 있었는데 저 좀 잘게 좀 쪼개달라 그래가지고 오늘은 새 노미로 바꿨습니다. 가격은 8만원에서 10만원대 가는데요. 8만원 10만원대. 뭐 장작만 쪼개면 평생 써요. 뭐 부러질 일도 없고 평생 쓰는데 장작은 뭐 옛날에 뭐 십자로도 만들어서 하고 일자노미로 했는데 이 단순 무식 과감입니다. 단순 무식 과감. 그냥 새 노미로 때리는 게 제일 나아요. 누가 세워주지 않아도 되고 그냥 뭐 각도도 안 맞아도 되고 그냥 무지하게 패면 됩니다. 오늘은 영상을 한 10분에서 15분 정도 찍고 다음 영상은 유압 빼는 거 그런 거 좀 보여드릴게요. 영상을 좀 재미나게 해야 이 구독자도 늘었는데 구독자가 이제 오늘부로 222분이 구독을 해주셨네요. 저는 이게 시골 사는 거 조경하면서 이렇게 장비 돈벌이, 겨울에 소일거리 뭐 이런 거 위주로 올려요. 제가 사는 그 위주로 올리고 있습니다. 이게 이제 저희 집 전경이에요. 마당. 여기가 이제 화면에 저기 보시면 이제 토종벌통 보이시죠? 저거는 구독자가 2,500명. 토종벌 강의도 뛰죠. 요건 이제 유니목 타이어. 저쪽으로 보이는 거 파란색은 트랙타 제초기. 앞에 노란색은 오토 제설 삼날. 여기는 이제 수동 유압도끼. 저쪽은 뒤에는 잘 안 보일 거예요. 그거는 유니목 물펌프가 아니라 물대포라고 이제 물대포. 여기 오돈 물차. 요거는 마누라차. 네, 저희가 사는 요 집입니다. 화면을 집은 못 비춰드리겠네. 한번 조정해 놓으면 또 조정하기가 힘들어 가지고요. 자, 이제 3날을 내리고 정밀 조정해야 되니까 3날 내리고 RPM 1860. 순놈은 그냥 순놈대로 때리는 거예요. 조금 시끄러울 것 같은데 누웠으면 또 때리고 누워도 또 때리고. 그 시라 소리가 그랬죠. 한 번 누운 놈은 패지 않는다. 그냥 팬데 또 패고 하는 거예요. 근데 이 조정이 좀 까다롭죠. 장비 없으신 분들은 이거 우정 불러서 하는 건 타산이 안 맞고요. 장비 있으신 분들이나 이렇게 하시면 돼요. 패고 또 패고, 아스팔트에서도 패고, 비포장에서도 패고, 콘크리트 포장에서 패고, 그냥 막 패는 거예요. 그냥 이것도 패고 저것도 패고. 뭐 시라 소리 저리 가라죠. 각도는 일반 뿌레카 일머리랑 비슷합니다. 뿌레카 일머리하고 저는 지금 시청자 방향이 어느 쪽인지 모르겠는데 좌측에서 우측으로 물건을 날르면서 하겠습니다. 차가 이 정도로 흔들려요. 제가 지금 계속 조정 중인데 아직까지 조정을 제대로 못했습니다. 다음 영상부터는 제가 뒤에서 카메라 설치해가지고 이렇게 좀 좋게 보여드릴게요. 원래 그 벽난로 들어가는 거 그렇게 세게 안 해도 되는데, 잠깐만요. 이거 화면 좀 이게 깨끗하게 안 묶이네. 자꾸 흔들리네. 뿌레카지 되다 보니까 좀 어쩔 수가 없네요. 이게 뿌레카지 되다 보니까 차가 화면이 안 흔들 수가 없네. 머리다 원래 쓰고 해야 되는데 캠 장비가 준비가 안 돼가지고. 일단 아스팔트가 좋게 좋아요. 아스팔트가 좋기도 하고 비포장도 그렇게 나쁘지 않아요. 비포장에서 패도 서 있는 놈도 패고 누워 있는 놈도 패고 다 패는 거죠. 말하다 보니까 좀 그렇게 하네요. 큰 놈도 패고 작은 놈도 패고. 네?
기본도 패고 이렇게 딱 한 번 쪼개면 유시나 모가 돼요. 유시나 모가 되면 오더라 또 때리는 거예요. 또 패는 거야. 이렇게 유시 나와도 할 수 없어요. 유시 나와도 쪼개고 모가 나와도 쪼개고. 근데 이 요령이 있어요. 사람들이 옆에 있으면 어딜 때리냐면, 자, 이거 보여드릴게요. 사람들이 옆에 있으면 많이 쓸지 모르니까 센터를 때리는 거예요. 근데 좀 덜 나가거나 나무가 안 나가면 이 끝부분 있잖아요. 끝부분을 딱 때리는 거예요. 한 방에 나가죠. 이렇게 한 방에. 근데 사람들이 있으면 이쪽을 때리면 좀 덜 튀어요. 센터를 때리면 한 두 방에 나가고. 그러니까 사람들이 없을 때는 요거 그냥 끝부분을 치는 게 나아요. 끝부분. 나무가 잘 나간다 싶으면 조정하기 힘들면 그냥 센터에다 대고 치는 것도 괜찮아요. 이제 요령껏 잘 나가는 나무가 있고 안 나가는 나무가 있고 옹이진 나무가 있고 요렇게 해서 한 타임 쪼갰으면 이제 한쪽으로 미는 거죠. 장비 기를 터줍니다. 장비 기를 터주고, 자, 다음 선수 나오세요. 딱 하는 거예요. 이렇게 다음 선수. 자, 이쪽 선수 한번 때릴까요? 이거 소나무네요. 소나무 희한하게 때려지죠. 이거 뭐 장비 타면 약간 그 장비 소리가 졸려요. 이제 처음 보시는 분들은 엔진 소리랑 브레이크 소리 들으면 많이 졸릴 거예요. 이거 뭐 수면 영상도 아니고 왜 이렇게 졸린지. 이 영상이 재밌어야 이 구독자가 많은데 별 쓸데없는 것만 올리거든. 근데 제 영상은 솔직히 시골에서 돈 되는 영상들이 많아요. 돈 되는 영상들이 많고, 다른 영상들은 이제 제가 뭐 강의까지 뛰고, 저 토종벌 같은 경우는 토종벌 고추 잠자리로 해서 강의까지 뛰고 그러는데, 뭐 가서 만나서 얘기해보면 재밌고 그래요. 이제 브레이크 각도는 99에서 약간 둔각으로 좀 많이 안 나가는 게 낫죠. 저도 이거를 맨 처음 십자로 만들었어요. 십자로 만들었는데 부러지더라고. 용접을 암만 잘해도 부러지고, 그래가지고 일반 노미로 그냥 했더니 이 새 걸로 끼니까 잘 나가더라고. 지금 원래 한국 보일러 이렇게 잘게 안 쪼개요. 한국 보일러 이렇게 잘게 안 쪼개는데 저희 고객님께서 무지근 잘게, 아궁지가 작다고 잘게 쪼개달라 그래가지고 잘게 쪼개고 있습니다. 물론 뭐 고객님은 저를 낳아주신 부모님이죠. 누워있어도 상관없고 각도도 상관없고 한 방에 나가죠. 한 방에. 이게 의외로 스트레스 풀릴 것 같지만 조정하기가 쉽지가 않아요. 내 손처럼 움직여야 되거든요. 손처럼 좌우 움직여야 되는 게 쉽지가 않아요. 손님들 오면 벽난로에 주무시게 하는데 그때나 좀 크게 쪼개도 되고, 그때나 좀 크게 쪼개도 되고, 상황 봐서 그냥 하는 거예요. 상황 봐서 반, 헐. 자, 이렇게 일머리는 저 프레카 일머리랑 똑같습니다. 그러니까 자기가 장비 갖고 계신 분들은 시골에서, 저도 유압도끼가 있어요. 근데 들었다 놨다 힘들잖아요. 그러니까 저는 그냥 장비로 기름값 들더라도, 기름값 들어봤자 또 얼마나 듭니까 이거. 공투는 이제 03이죠. 03은 들어봤자 그냥 뭐 코끼리 비스켓이니까 뭐 이거 신경도 안 써요. 이거 기름값은. 자, 다음 선수 나오세요. 옆으로 제끼죠. 다음 선수가 조금 머네요. 그럼 내가 쳐들어가는 거예요. 앞으로. 그리고 3날을 내리고, 왜냐면 미세 조정 때문에 3날 내리는 거예요. 근데 이 3날을 어차피 왼손 버튼에 3날이 같이 있기 때문에 3날은 내리고 하는 게 허리도 안 아프고 일도 잘 돼요. 옹이 만났네요. 옹이 만났으면 되도록이면 귀퉁이를 때려야 돼요. 귀퉁이.
뭐가 이기겠습니까? 나무가 이기겠습니까? 지저분하게 잘리죠 지금은. 옹이 때문에 좀 지저분하게 잘리고. 영상이 재미없어도 구독 좀 눌러주시고, 재밌으면 좋아요까지 눌러주시고, 뭐 항상 감사하죠. 진짜 마음에 들면 와이프까지 좀 구독 좀 부탁드려요. 아, 남편이 이렇게 일하는구나. 물론 뭐 제가 남편은 아니지만, 아, 이렇게 미세 조정도 하는구나. 거의 뭐 포크레인 기사분들 바가지다가 효자손만 끼워주면은 일당만 준다고 하면 거의 뭐 노인의 등도 긁어주죠. 그 정도로 미세하게 다들 움직이세요. 그 정도로. 몇 년 되신 분들은 그 정도 다 움직이죠. 제가 뭐 하나 보여드릴까요? 제가 뭐 만드는 걸 좋아해가지고, 저기 보시면은 링크에 채우는 회전톱을 만들었어요. 근데 위험해가지고 못 쓰고 그냥 나무 가지치기 할 때 정도밖에 못 쓰겠더라고요. 이 통나무 자르는 거는 너무 위험해서 못 쓰겠더라고요. 섰네요. 섰어. 쓴 거는 뭐 껌이죠. 또 윷, 걸, 다시 윷, 걸, 개. 영상 참 개새끼처럼 찍네요. 이거 재미도 없게. 자, 모, 걸, 유시네. 에이 참. 걸, 개. 이거 도 나왔네. 이거 너무 작게 쪼개 됐네. 아유, 이거 백도. 이렇게 뭐 그냥, 엄청 빨라요. 요거 뭐 잠깐 우리 잠깐 쪼개면 되고. 자, 한쪽을 밀고 장비 길터야죠. 요런 옹이는 어디를 찍어야 되냐. 이거 조금 방송하기 좀 그런데, 옹이는 여기 걸릴지 모르겠네. 이거 방송 보시고 여길 찍어야 돼요. 여기 배꼽. 정직합니다. 투투 배꼽. 방송하기 거시기 하지만 여기를 딱 찍어야 나가요. 여기는 옹이는 배꼽을 찍어야 나갑니다. 어딘지 아시죠? 뭐 성인 방송이야, 포르노 방송이야. 옹이는 고개를 찍어야 됩니다. 옹이는 고개를 찍고, 이것도 마찬가지로 아까 쪼개는 부분에 배꼽 활용정점입니다. 영상이 몇 분 된? 13분. 이 새끼 왜 이렇게 주둥이 아지를 하고 있어? 왜 이렇게 주둥이냐 오늘? 자, 마지막 30초 들어갑니다. 섰어. 섰으면 센터 때리지 말고 여기 때리는 방법도 있어요. 근데 넘어졌네. 윷 됐네. 이거 뭐 됐네. 오늘 시청해주신 분 너무너무 감사하고요. 구독과 좋아요, 재미없어도 좋아요, 재밌어도 좋아요, 마누라도 구독시켜주시고, 사모님, 따님, 아드님, 아버님 모두 구독 좀 부탁드리겠습니다. 화천에서 22 투투종입니다.